హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ ఈరోజు 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీకు స్వాగతం తెలియచేస్తూ ఉన్నాము. మనము భగవద్గీతలోని రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉండేటువంటి అధ్యాయాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. నిన్న 10వ అధ్యాయమైనటువంటి భగవంతుని యొక్క విభూతి యోగము, భగవద్ విభూతి యోగము అనేటువంటి ఆ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడం. అంటే ఈ సృష్టిలో భగవంతుడు ఏ ఏ రూపాలలో, అర్జునుడు అడుగుతాడు, నిన్ను నేను ఏ విధంగా గుర్తుపెట్టుకోవాలి, ఏమిటి అని, నిన్ను ఏ విధంగా నేను స్మరించాలి, ఏ ఏ రూపాలలో నిన్ను పూజించాలి అనేటువంటి అర్జునుడు ప్రశ్నకు, అలాగే ఆయన యొక్క అనంతమైనటువంటి రూపాలను మరలా తాను చూడాలనుకుంటున్నాడు, అలాగే నీ యొక్క విభూతులను నీ ద్వారా నేను వినాలి అని అనుకుంటున్నాను అంటూ అర్జునుడు అడగడము, దానికి సమ్మతించినటువంటి కృష్ణ భగవానులు అంటాడు, నా యొక్క గుణాలు అవతారాలు అనేకముగా ఉన్నాయి, వాటిలో కొన్ని ముఖ్యమైనటువంటి అవతారాలను నీకు తెలియచేస్తాను అర్జున అంటూ ఆయన నిన్నటి అధ్యాయంలో ఆ భగవంతుని యొక్క విభూతులను తెలియచేయడం జరిగింది. ఇక ఈరోజు మనం చూడబోయేటువంటి అధ్యాయము ఏకాదశ అధ్యాయము, 11వ అధ్యాయము, విశ్వరూప దర్శన యోగము అని అంటాం. ఇంతకు ముందు అధ్యాయాలకి దీనికి భేదం ముఖ్యంగా చూసినట్లయితే ఇక్కడ మనం ఈరోజు దర్శించుకోబోయేటువంటి అధ్యాయం. సో కనుక అందరూ కూడా ఇక్కడ మనకి కనిపిస్తున్నటువంటి స్క్రీన్ పైన ఆ భగవంతుని యొక్క దర్శనం, విశ్వంలో ఆ భగవంతుడు ఆయన యొక్క రూపము ఎలా ఉన్నది అనేటువంటి అంశాన్ని మనము దర్శించుకోవలసినటువంటి అధ్యాయం. సో అందువలన ఈ అధ్యాయం ద్వారా మనకి ముఖ్యంగా తెలియచేయబడేటువంటి అంశం ఏంటంటే, ఆ శ్రీకృష్ణుడే సర్వకారణ కారణుడు అని ఈ అధ్యాయము వెల్లడి చేస్తూ ఉంది మనకి. ఎవరి నుండి అయితే భౌతిక విశ్వాలన్నీ కూడా బహిర్గతమవుతాయో అటువంటి మహావిష్ణువుకు కూడా, మహతత్వం మహావిష్ణువుకు కూడా ఆ కృష్ణుడే కారణము. కృష్ణుడు ఒక అవతారము కాదు, అతడే సకల అవతారాలకు మూలము అనేటువంటి విషయం మనము నిన్నటి అధ్యాయంలో చూడడం జరిగింది. ఎందుకంటే ఆయన యొక్క విభూతులు, ఆయన ప్రాతినిధ్యంగా ఉన్నటువంటి అంశాలన్నింటినీ కూడా నిన్నటి అధ్యాయంలో, గడిచినటువంటి అధ్యాయంలో మనము వినడం జరిగింది, పూర్తిగా తెలుసుకోవడానికి ప్రయత్నం చేయడం జరిగింది. సో ఇక ఈ అధ్యాయంలో అర్జునుడి విషయానికి వచ్చినట్లయితే, ఆ విభూతులన్నీ విన్న తర్వాత ఆయన మోహం తొలగిపోయింది అని, ఇక ఆయన భగవంతుణ్ణి అర్థం చేసుకున్నటువంటి విషయాలు, తద్వారా భగవంతుణ్ణి విశ్వరూపాన్ని చూపించమని అడగడము ఈ అధ్యాయంలో అవుతుంది. దాని ప్రకారంగా ఆ అర్జునుడిపై కృపతో తన యొక్క భక్తుడిని అనుగ్రహించడానికి ఆ భగవంతుడు విశ్వరూప దర్శనాన్ని ఆయనకి ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఈరోజు మనం చూసేటువంటి, అంటే దర్శించుకోబోయేటువంటి భగవంతుని యొక్క దర్శన యోగం ఇది. సో మరి అటువంటి ఈ దర్శన యోగాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము చూస్తూ ఉన్నాము. ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే
స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ఈరోజు మనము దర్శించుకోబోతున్నటువంటిది ఆ దేవాది దేవుడు, ఆ భగవంతుని యొక్క విశ్వరూపాన్ని. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు అడుగుతూ ఉన్నాడు, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తరువాత నా మోహము ఇప్పుడు తొలగిపోయినది అంటూ అర్జునుడు ఆ భగవంతుడి ద్వారా విభూతులను వినడం ద్వారా ఆయనలో ఉండేటువంటి ఆ మోహమంతా తొలగిపోయింది అంటూ చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నారు, భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్త కమల పత్రాక్ష మహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా అంటే ఇక్కడ అర్జునుడు కృష్ణ భగవానుల వారిని ఓ కమల పత్రాక్ష అంటున్నాడు. అంటే ఆ శ్రీకృష్ణుడి యొక్క కన్నులు కమల దళాల మాదిరిగా గోచరిస్తూ ఉన్నాయట. సో అందుకే అర్జునుడు ఓ కమలనేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి వివరంగా నీ నుండి విన్నాను, నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతము చేసుకున్నాను. సో ఇక్కడ అర్జునుడు ఆయన్ని కమలపత్రాక్ష అంటూ సంబోధిస్తున్నాడు. ఎందుకంటే ఆయన ఇంతకుముందు అధ్యాయంలో అహం కృత్స్నన జగత ప్రభవ ప్రళయస్తత అనేటువంటి అంటున్నాడు. అంటే నేనే సమస్త భౌతిక సృష్టి యొక్క ఉత్పత్తి విలయ కారణము అని అర్జునుడితో చెప్పడం జరిగింది. సో కాబట్టి అర్జునుడు ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకున్నాడు. అందుకే ఆ అర్జునుడి యొక్క మోహమంతా తొలగిపోయింది. తొలగిపోయి ఈ విధంగా అంటున్నాడు, సర్వజీవుల జనన మరణాలను గురించి నీ నుండి నేను విన్నాను, నిత్య శాశ్వతమైనటువంటి నీ మహిమలను నేను అనుభూతం చేసుకున్నాను అంటూ ఇంకా చెప్తున్నాడు. ఏవమేతద్ యథాతత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం
పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము సూచినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలి అనుకుంటూ ఉన్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలనుకుంటూ ఉన్నాను అంటూ అర్జునుడు ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని దర్శించ ఆసక్తుడై ఆయన్ని అడుగుతూ ఉన్నాడు. మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఇంకా ఆయన అంటున్నాడు, ఓ ప్రభు యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపించుము. సో ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు ఆ భగవంతుణ్ణి, నీ యొక్క ఆ జగద్రూపము, ఆ విశ్వరూపాన్ని దర్శించగలిగేటువంటి సమర్థత నాకు ఉంది అని నీవు భావించినట్లయితేనే నీ యొక్క ఆ విశ్వరూపాన్ని నాకు దర్శనమియ్యవయ్యా అంటూ చెప్తున్నాడు. ఎందుకంటే మనిషి భౌతికేంద్రియాల ద్వారా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి చూడలేడు, వినలేడు, అర్థం చేసుకోలేడు, గ్రహించలేడు అనేటువంటి విషయం చెప్పబడింది. కానీ ప్రారంభం నుండే ఆ భగవంతుని యొక్క ప్రేమ యుతమైనటువంటి దివ్య సేవలో నెలకొని ఉన్నట్లయితే అతడు జ్ఞాన ప్రకాశము ద్వారా, ఆ మానవుడు ఎవరైతే ఆ విధంగా నెలకొని ఉంటాడో అటువంటి వాడు జ్ఞాన ప్రకాశము ద్వారా ఆ భగవంతుణ్ణి చూడగలుగుతారు అని చెప్తున్నారు. మరి ఇక్కడ అర్జునుడు అంటున్నాడు, ఓ ప్రభు యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి నీ ఆ అపరిమితమైన ఆ విశ్వరూపాన్ని నాకు చూపించవయ్యా అంటూ అడుగుతూ ఉన్నాడు అర్జునుడు. ఎందుకంటే ఆ భగవంతుని అనుగ్రహం లేకుండా ఏది కూడాను జరగదు. సో మరి యథార్థంగా ఆ భగవంతుడినే చూడాలి అంటే ఆ భగవంతుడు అనుగ్రహించినప్పుడు మాత్రమే ఆయన్ని మనం దర్శించుకోగలుగుతాం. సో ఆ విధంగా అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని అడిగిన తర్వాత ఇక భగవంతుడు ఈ విధంగా, కృష్ణుడు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నారు. శ్రీకృష్ణ భగవానుడు శ్రీ భగవానువాచ పశ్యమే పార్థ రూపాని శతశోత సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. సో ఇక భగవంతుడు ఈ విధంగా చెప్తున్నాడు, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకముల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలను, నా యొక్క విభూతులను ఇప్పుడు చూడుము. అంటే ఆ అర్జునుడు అడిగినటువంటి ప్రశ్నకు సమాధానంగా భగవంతుడు అర్జునుడికి తన యొక్క విశ్వరూపాన్ని దర్శించడానికి అంగీకారకుడైనటువంటి వాడు అంటూ ఉన్నాడు అర్జునుడితో. వందల వేల కొలదిగా కలిగినటువంటి నానా అద్భుతమైనటువంటి పలు రంగులతో కూడి ఉన్నటువంటి ఆకృతులను, పరిమాణాలను, నా యొక్క విభూతులను ఇప్పుడు చూడు అర్జున అంటున్నాడు. అంటే ఆ అర్జునుడికి భగవంతుడు ఆయన యొక్క విశ్వరూపాన్ని దర్శించడానికి సన్నద్ధుడయ్యాడు. సో ఇంకా అంటున్నాడు, పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తత బహూన్య దృష్ట పూర్వాని పశ్చాచార్యాన్ని భారత. సో ఇక ఆయన అంటున్నాడు, ఓ భర్తవంశీయుడా, పశ్చాదిత్యాన్ 12 ఆదిత్యులను, వసూన్ 8 మంది వసువులను, రుద్రాన్ అంటే 11 మంది రుద్రులను, అలాగే అశ్వినౌ అంటున్నారు 2 అశ్విని దేవతలను, మరుతస్తత అంటున్నాడు అంటే మరుత్తులను కూడా చూడు. ఇంకా అలాగే ఇది వరకు ఎప్పుడు కనీ విని ఎరుగులని ఆ అద్భుతాలను కూడా
దర్శించు. బహూన్య దృష్ట పూర్వాని పశ్చాశ్చర్యాని భారత అంటూ ఉన్నారు. సో కనుక ఇంతకు ముందు ఎప్పుడూ కూడా కని విని ఎరుగని అద్భుతమైనటువంటి ఆ అంశాలను కూడా నీవు చూడవచ్చు అర్జున అంటూ ఆ భగవంతుడు అనుగ్రహిస్తూ ఉన్నాడు తన శిష్యుడు, మిత్రుడు, శరణాగతుడైనటువంటి అర్జున్ని. ఇంకా చెప్తున్నారు, ఇహైకస్తం జగత్కృత్స్ననం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఇంకా అంటున్నాడు, ఓ గుడాకేశ అంటే చీకటిని జయించినటువంటి వాడా, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపము చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడ పూర్తిగా ఉంది. అంటే నా యొక్క ఈ దేహంలోనే అవన్నీ కూడా పూర్తిగా ఉన్నాయి. నీవు ఏదైతే చూడాలనుకుంటున్నావో వాటన్నిటినీ కూడా ఈ శరీరమే, నీ ఎదురుగా ఉన్నటువంటి ఈ దేహంలోనే నీవు తక్షణమే చూడవచ్చు. అలాగే ఇప్పుడు నీవు ఏదైతే చూడగోరుతూ ఉన్నావో వాటన్నిటినీ చూడవచ్చు. భవిష్యత్తులో కూడా నీవు ఏది కోరుకుంటున్నావో వాటన్నిటినీ కూడా ఈ సార్వత్రిక రూపము చూపిస్తుంది అంటూ చెప్తున్నారు. కదిలేవి కదలనివి అన్నీ కూడా అంటే అచర జీవులన్నీ కూడా ఇక్కడే స్థితమై ఉంటాయి, అంతా ఇక్కడ పూర్తిగా ఉంటుంది అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుని యొక్క రూపాన్ని అర్జునుడికి దర్శనం ఇవ్వడానికి చూపెడుతూ ఉన్నాడు. సో ఎదురుగా ఉండేటువంటి ఆ దేహంలోనే ఈ లోకాల్లో ఉండేటువంటి అన్నింటినీ కూడా ఆ భగవంతుడు దర్శిస్తూనే ఉన్నాడు. సో ఇంకా అంటున్నాడు, నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్యమే యోగమైశ్వర్యం. సో ఇక్కడ ఆయన అంటున్నాడు, కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో చూడలేవు, కాబట్టి నీకు నేను దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. నా యొక్క మహా అద్భుతమైనటువంటి వైభవమును దర్శించు అర్జున అంటూ ఆ భగవంతుడు చెప్తున్నాడు. ఎందుకంటే ఈ భౌతికమైనటువంటి కళ్ళతో ఆ భగవంతుని చూడడము, అర్థం చేసుకోవడము అనేటువంటిది చాలా కష్టాలతో కూడుకున్నటువంటిది. సో కనుకనే ఆ అర్జునుడు భగవంతుణ్ణి దర్శించడానికి దివ్య దృష్టిని ప్రసాదించాడు అని చెప్తున్నాడు. సో దివ్య దృష్టిని అర్జునుడికి ప్రసాదించి ఇక నా యొక్క ఈ అద్భుతమైనటువంటి వైభవాలను, మహా అద్భుతమైనటువంటి ఆ వైభవాలన్నిటినీ కూడా దర్శించుకో అర్జున అంటూ ఆయనకి ఆ దర్శన భాగ్యాన్ని కలగజేస్తూ ఉన్నాడు దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. సో ఆ విధంగా ఆ కృష్ణార్జునుల మధ్య జరుగుతూ ఉన్నటువంటి సంవాదం ఇక్కడ సంజయుడు ఆ అంతఃపురంలో ఉండి ధృతరాష్ట్రుడికి తెలియచేస్తున్నారు. సో మరలా సంజయుడు వచ్చాడు ఇక్కడ. సంజయ ఉవాచ ఏవ ముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో సంజయుడు ఈ విధంగా పలుకుతూ ఉన్నాడు, ఓ రాజా అంటే ఇక్కడ అర్జున్ ఇక్కడ ధృతరాష్ట్రుని సంజయుడు రాజాను సంబోధిస్తూ, ఓ రాజా, మహాయోగేశ్వరుడు అయినటువంటి భగవానుడు ఆ విధంగా పలికి తన విశ్వరూపాన్ని అర్జునుడికి ప్రదర్శించాడయ్యా అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా ఆయన చెప్తున్నారు, అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం.
దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాచర్యమయం దేవం అనంతం విశ్వతోముఖం. సో ఇక్కడ ఆ సంజయుడు ధృతరాష్ట్రుడు చెప్తున్నాడు, అర్జునుడు ఆ విధంగా చూపెడుతున్నాడని. అర్జునుడు ఆ యొక్క విశ్వరూపంలో, అంటే ఆ భగవంతుడు దర్శిస్తూ ఉన్నటువంటి విశ్వరూపంలో అనేక ముఖములను, అనేక నేత్రములను, అనేక అద్భుతమైనటువంటి దృశ్యాలను దర్శించాడట. మరి ఆయన దర్శించినటువంటి అవి ఎన్నెన్నో దివ్యమైనటువంటి ఆభరణములను మరియు అనేక రకాలైనటువంటి దివ్య ఆయుధాలను కలిగి ఉన్నవి అని చెప్తున్నారు. అక్కడ అంటున్నాడు, అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోధ్యతాయుధం. సో కాబట్టి ఆ విశ్వరూపంలో అర్జునుడు అనేక ముఖాలను, నేత్రాలను, అనేకమైనటువంటి అద్భుత దృశ్యాలను దర్శించాడట. అవి ఎన్నెన్నో దివ్యమైనటువంటి ఆభరణములను మరియు అనేకమైన దివ్య ఆయుధాలను కలిగి ఉన్నాయట. ఇక ఆ స్వరూపము తన శరీరంపై అనేక మాలలను కలిగి ఉన్నది అని చెప్తున్నారు. దివ్య మాల్యాంబరధరం దివ్య గంధానులేపనం. ఆ స్వరూపం తన శరీరంపై అనేక మాలలను కలిగి ఉంది అంటున్నారు. మరియు దివ్య సుగంధ పరిమళ భూరితమైనటువంటిగా ది గుబాళిస్తూ ఉన్నదట. ఇంకా అంటున్నాడు, సర్వాచర్యమయం దేవం అనంతం విశ్వతోముఖం. మహా అద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖములతో తనను తాను వ్యక్తపరుచుకున్నటువంటి ఆ భగవానుని చూస్తున్నాడయ్యా అర్జునుడు అని చెప్తున్నారు. ఆ విధంగా ఆ భగవానుడు ఉన్నారు అని చెప్తున్నారు. సో ఇంకా ఆ విధంగా ఆ విశ్వరూపాన్ని ఆ భగవంతుడు అర్జునుడు తన ఎదురుగా ఉన్నటువంటి ఆ కృష్ణుడిలోనే ఈ అనేక నేత్రాలు, ఈ దంతాలు, ఈ చేతులను, తర్వాత ఆ దివ్య మాలలను, సుగంధభరితమైనటువంటి ఆ మాలలు అవన్నీ కూడా కలిగి ఉన్నటువంటి నోర్లు, అనేకమైనటువంటి నోర్లను కలిగి ఉన్నటువంటి ఆ భగవంతుణ్ణి దర్శిస్తూ ఉన్నాడట అర్జునుడు. సో ఇంకా చెప్తున్నారు, దివి సూర్య సహస్రస్య భవేద్యుగపదుత్తిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. సో ఇక ఆ అద్భుతమైనటువంటి ఆ భగవంతుడు ఆ రూపంలో చూస్తూ ఉన్నాడట. ఇక్కడ ఏకకాలంలో ఆ మహా అద్భుతమైనటువంటి ఆ విశ్వరూపము ఏ విధంగా ఉందో చెప్తున్నాడు. ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు, అంటే ఆకాశంలో లక్షలాది సూర్యులు ఒకేసారి ఉదయిస్తే వాటి కాంతి ఆ విశ్వరూపంలోని పరమ పురుషుని తేజంతో పోల్చబడుతుంది, అంటే సరిపోవచ్చు, ఆ సాటి కావచ్చు అని చెప్తున్నారు. అంటే ఒకేసారి ఆకాశంలో లక్షలాదిగా సూర్యులు ఉదయిస్తే ఎంతటి వెలుతురు, దేదీప్యమానమైనటువంటి వెలుతురు వస్తుందో, ఆ వచ్చినటువంటి కాంతి ఆ పరమాత్ముడు, ఆ పరమ పురుషుడి యొక్క విశ్వరూప తేజస్సుకు సాటి కావచ్చేమో అంటున్నాడు ఇక్కడ. సో ఇంకా ఆయన చెప్తున్నారు, ఇక ఆ విధంగా ఉన్నటువంటి ఆ విశ్వరూపంలో అర్జునుడు ఆ దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధములుగా విభజింపబడి ఉన్నటువంటి ఆ సమస్త ప్రపంచాన్ని కూడా దర్శించాడట.
అంటే ఎప్పుడైతే ఆ విశ్వరూపాన్ని దర్శించాడో ఆ విశ్వరూపంలో ఆ అక్కడ ఉన్నటువంటి ఆ ప్రకాశవంతంగా దేదీప్యమానంగా ఉన్నటువంటి ఆ విశ్వరూపంలోనట ఆ సమయంలో అర్జునుడు పలు వేలాదిగా విభజింపబడి ఉన్నటువంటి ఒకే చోట నెలకొని ఉన్నటువంటి ఆ విశ్వపు అనంతమైనటువంటి రూపాలను భగవంతుని యొక్క విశ్వరూపంలోనే ఆయన దర్శించాడట. ఇంకా చెప్తున్నారు. తత స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాసత. అప్పుడు ఇక అర్జునుడట దిగ్భ్రాంతికి గురయ్యాడట. దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడట. రోమములు నిక్కరబొడుచుకున్నటువంటి వాడై, ఎందుకంటే ఆ విస్మయానికి గురైనటువంటి అర్జునుడి యొక్క ఆ రోమాలన్నీ కూడా నిక్కరబొడుచుకున్నాయట. అంటే ఆ దివ్య దర్శనం కాగానే ఆ కృష్ణార్జునుల మధ్య ఉండేటువంటి సంబంధం వెంటనే మారిపోయింది అని చెప్తారు ఇక్కడ. ఎందుకంటే అంతకుముందు వారిద్దరి మధ్య ఉండేటువంటి స్నేహితుల మధ్య ఉండే సంబంధము, భావభావమరుదులో ఉన్నటువంటి సంబంధం. కానీ ఎప్పుడైతే అర్జునుడు ఇక్కడ ఆయనకి శరణాగతుడయ్యాడు, శిష్యునిగా ఆయనకి ఉన్నాడు, అంటే ఆ కృష్ణుణ్ణి, జగద్గురు అయినటువంటి కృష్ణుణ్ణి గురువుగా స్వీకరించాడు. మరి అటువంటి ఆ అర్జునుడు ఇక్కడ ఆ విశ్వరూపాన్ని దర్శించగానే దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడట. రోమాలన్నీ కూడా నిక్కరబొడుచుకున్నాయట. ఆ రోమాలన్నీ నిక్కరబొడుచుకున్నటువంటి వాడై ఇక ఆయన ఆ ఎదురుగా ఉన్నటువంటి ఆ విశ్వరూపంలోని దేవదేవుడికి నమస్కారం చేయడానికి తల వంచుకున్నాడట. తల వంచుకొని చేతులను జోడించి ఆ పరమ ప్రభువుని ప్రార్థించడం ప్రారంభించాడు. ధృతరాష్ట్ర రాజా అంటూ సంజయుడు ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నారు అక్కడ ఆ అంతఃపురంలో జరిగేటువంటి విషయాలు. సో ఆ విధంగా విస్మయానికి గురి అయినటువంటి అర్జునుడు చేతులు జోడించి ఆ దేవాది దేవుడికి ప్రణమిల్లుతూ ఈ విధంగా అంటూ ఉన్నాడట. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తతా భూత విశేష సంఘాన్ బ్రాహ్మణమీశం కమలాసనస్థం ఋషీంశ సర్వానురగాం చ దివ్యాన్. సో ఇంకా చెప్తున్నాడు అర్జునుడు ఈ విధంగా అంటున్నాడు, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహములను, కమలము యందు కూర్చుని ఉన్నటువంటి ఆ బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను నేను చూచుచున్నాను అంటూ ఆ అర్జునుడు విశ్వరూపంలో ఆ భగవంతుడి నుండి ఏం దర్శిస్తున్నాడో ఆ విషయాలని వర్ణిస్తూ ఉన్నాడు ఈ శ్లోకంలో ఆ అర్జునుడు. ఆ అర్జునుడికి ఆ భగవంతుని యొక్క విశ్వరూపంలో సకల దేవతలు, నానా రకాలైనటువంటి ఇతర జీవుల యొక్క దేహాలన్నీ కూడా అక్కడ సమకూడి ఉన్నట్లుగా ఆయన చూస్తూ ఉన్నాడట. అలాగే ఆ సృష్టికర్తగా చెప్పేటువంటి కమలంలో కూర్చున్నటువంటి ఆ బ్రహ్మను కూడా చూస్తూ ఉన్నాడట. కమలం యందు కూర్చున్నటువంటి ఆ బ్రహ్మదేవుడిని, అలాగే శివుడిని, ఇతర ఋషులను మరియు దివ్య సర్పాలన్నింటినీ కూడా చూశారు అని చెప్తూ ఉన్నాడు అర్జునుడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. సో ఇంకా చెప్తున్నారు, అనేక బహుధర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం న అంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో ఇక్కడ ఇంకా అంటూ ఉన్నారు, ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో
ఉన్న నీ యొక్క అనంత రూపములన్నింటినీ నీ దేహంలో చూస్తూ ఉన్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను చూడడం లేదు అంటూ ఆ విశ్వరూపంలో ఆ అర్జునుడు ఏం దర్శిస్తున్నాడో ఆ విషయాలని ఇక్కడ తెలియచేయడం జరిగింది. సో ఇంకా చెప్తున్నారు, అనాది మధ్యాంతమనంత వీర్యం అనంత బహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపం తప. ఇంకా చెప్తున్నాడు ఆయన, నీవు ఆది మధ్యము అంతము లేకుండా ఉన్నావు, నీ మహిమ అనంతము, నీవు అనేక బాహువులను కలిగి ఉన్నావు, సూర్యచంద్రులు నీ నేత్రాలుగాను, నీ నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది, నీ తేజస్సుసే సమస్త సృష్టి ఉత్తేజపరచబడుతున్నటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని ఏ విధంగా దర్శిస్తూ ఉన్నాడో, ఏమి అనుభూతం చెందుతూ ఉన్నాడో ఆ విషయాలన్నింటినీ కూడా ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే ఆ భగవంతుని యొక్క షడ్ విభూతుల విస్తారానికి అద్దు లేదు. మరి ఇక్కడ ఇంకా అనేక చోట్ల అది కనిపిస్తూ ఉన్నటువంటి అంశాలుగా చెప్తాము ఆ భగవంతుడి యొక్క మహిమలు. సో అందుకే అర్జునుడు అంటున్నాడు, నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు, నీ మహిమలు అనంతంగా ఉన్నాయి, అనంతం బహుం శశి సూర్య నేత్రం అంటున్నాడు. సో నీవు అనేక బాహువులను కలిగి ఉన్నావు, సూర్య చంద్రులు నీ నేత్రాలుగా ఉన్నారు, నీ నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నది, నీ తేజస్సుసే ఈ సమస్త సృష్టి ఉత్తేజపరచబడుతున్నటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను కృష్ణ అంటూ అర్జునుడు ఆ భగవంతుడిని వేడుకుంటూ ఉన్నాడు. ఇంకా చెప్తున్నారు, ద్యావా పృథివ్యోరిదం అంతరం హి వ్యాప్తం త్వయైకేన దిశచ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యతితం మహాత్మన్. సో ఇంకా అంటున్నారు ఇక్కడ ఆయన, ఇక్కడ నీవు ఒక్కడవే అయినను ఆకాశమును సకల లోకములను వాటి మధ్య గల ప్రదేశమును అంతా వ్యాపించి ఉన్నావు. ఓ మహాత్మా, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవడము నేను గమనిస్తూ ఉన్నానయ్యా అంటూ చెప్తున్నాడు. సో ఇంకా చెప్తున్నారు, అమీహిత్వాం సురసంగా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంగాః స్తువంతి త్వాం స్తుతిభి పుష్కలాభిః. దేవతలందరూ నీ యొక్క ఆశ్రయము పొందుతూ నీలో ప్రవేశిస్తూ ఉన్నారు, కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు, మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారు అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారి విశ్వరూపంలో జరుగుతూ ఉన్నటువంటి అంశాలను తాను దర్శిస్తూ ఉన్నటువంటి వాటిని చెప్తున్నాడు. ఏమిటంటే ఇక్కడ దేవతలందరూ కూడా ఆ భగవంతుని యొక్క ఆశ్రయమే పొందుతూ ఆయనలోనే ప్రవేశిస్తూ ఉన్నారట. మరికొందరైతే భీతులై భయంతో చేతులు జోడించి ఆ భగవంతుడిని కీర్తిస్తూ ఉన్నారట. ఇక మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నారు అంటూ తెలియచేస్తున్నారు. రుద్రాదిత్య వసవో ఏ చ సాధ్య విశ్వేశ్వనౌ మరుతచ్చోష్మ పాచ
గంధర్వ యక్షాసుర సిద్ధ సంఘ వీక్షంతే త్వాం విస్మతాచ్చైవ సర్వే. ఇక్కడ చెప్తున్నాడు ఆయన, రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంభ్రమాశ్చర్యములతో నిన్నే తిలకిస్తూ ఉన్నారు అంటూ చెప్తున్నారు. సో ఆ భగవంతుని యొక్క విశ్వరూపాన్ని చూస్తున్నటువంటి దాంట్లో ఆ విశ్వరూపంలోనే ఎదురుగా ఉన్న అర్జునుడి రూపంలోనే ఇక్కడ ఆ జరుగుతూ ఉన్నటువంటి ఆ రుద్రులందరినీ కూడా, 11 మంది రుద్రులను, ఆదిత్యులను, 12 మంది ఆదిత్యులను, ఆ వసువులను, సాధ్యులను, విశ్వదేవతలను, అశ్విని కుమారులను, మరుత్తులను, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధ సంఘాలందరినీ కూడా, వారందరూ కూడా అక్కడ ఆ భగవంతుణ్ణి సంభ్రమాచార్యాలతో తిలకిస్తూ ఉన్నారట. వీరందరూ కూడా ఆ విశ్వరూపం. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాళానల సన్నిభాని దిశో న జానేన లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. సో ఇంకా చెప్తున్నాడు, భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయమున కనిపించేటువంటి ఆ ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో మరి ఎక్కడికి పోవాలో మర్చిపోతున్నాను. ఓ దేవదేవా, నీవే జగత్తుకు ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ అర్జునుడు వేడుకుంటూ ఉన్నాడు. ఎందుకంటే అక్కడ ఆ విశ్వరూపంలో జరుగుతున్నటువంటి ఆ విషయాలన్నింటినీ కూడా చూసిన తర్వాత అర్జునుడు ఆయన ఎక్కడున్నాడో మర్చిపోయాడట. మరియు ఎక్కడికి పోవాలో అనేటువంటి విషయాన్ని కూడా మర్చిపోయాను. ఓ దేవదేవా, నీవే జగత్తుకు ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతుంది. సో ఇంకా అంటూ ఉన్నాడు, యతా నదీనాం బహవోంభువేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీర విశంతి వక్త్రాణ్యభివిజ్వలంతే. ఇంకా చెప్తున్నాడు ఆయన, ఎన్నో నదులు నీటి ప్రవాహములన్నీ సముద్రంలోనికి ప్రవహించుచూ వచ్చి కలిసిపోయినట్లు ఈ మహాయోధులందరూ నీ ప్రజ్వలించే ముఖములలోనికి ప్రవేశిస్తూ ఉన్నారయ్యా అంటూ ఆ అర్జునుడు ఆ విశ్వరూపుడులో జరుగుతూ ఉన్నటువంటి అంశాలను, ఆ భగవంతుడు దేవదేవుడైనటువంటి కృష్ణ భగవానులో జరుగుతూ ఉన్నటువంటి ఆ విషయాలన్నింటినీ కూడా చూస్తున్నాడు. ఎలా ఉన్నాయంటే ఎన్నో సముద్రాలు, ఆ సముద్రంలోనికి ఆ నీటి ప్రవాహాలు, అనేకమైనటువంటి నదుల ప్రవాహాలన్నీ కూడా ఆ సముద్రంలోనికి ప్రవేశించి వచ్చి కలిసిపోతున్నట్లే. అదే మాదిరిగా ఇక్కడ ఈ యుద్ధంలో ఉన్నటువంటి మహాయోధులందరూ కూడా నీ ప్రజ్వలిస్తూ ఉన్నటువంటి ముఖములలోనికి ప్రవేశిస్తూ ఉన్నారు అంటూ ఆ అర్జునుడు ఆ విశ్వరూపాన్ని గురించి వర్ణిస్తూ ఉన్నాడు. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సమృద్ధ వేగాః. సో ఇంకా చెప్తున్నారు, జ్వలించు అగ్నిలోనికి శలభాలు అత్యంత వేగంతో వచ్చి పడి నశించున్నట్లు
ఈ వీరులందరూ నీ నోర్లలోనికి ప్రవేశించడము నేను చూస్తూ ఉన్నాను అంటూ చెప్తున్నాడు. అంటే ఇక్కడ యథార్థాన్ని తెలియచేస్తూ ఉన్నాడు. ఎలా ఉన్నాయంటే ఆ ప్రజ్వలించేటువంటి అగ్ని బాగా ప్రజ్వలిస్తూ ఉన్నట్లయితే ఆ మిడతలన్నీ కూడా, ఆ శలభాలన్నీ కూడా వచ్చి ఆ ఆ వెలుతురుకి వచ్చి అవన్నీ కూడా అందులో పడి మాడిపోతూ ఉంటాయి. అదే మాదిరిగా ఈ యుద్ధంలో ఉండేటువంటి మహాయోధులందరూ కూడా అత్యంత వేగంతో వచ్చి నీ నోర్లలోనికి ప్రవేశిస్తూ ఆ దంతాలలో ఇరుక్కోవడము, దంతాల్లో చూర్ణమవ్వడము నేను గమనిస్తూ ఉన్నాను అంటూ అర్జునుడు చెప్తూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరవో తెలియచేయుము. నీకు ప్రణమిల్లుతున్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావమును మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి తెలుసుకోగోరుచున్నాను అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని మరలా వేడుకుంటూ ఉన్నాడు. ఇంకా సో దానికి ఆ భగవంతుడు చెప్తూ ఉన్నాడు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ వస్థితా ప్రత్యనీకేషు యోధాః. ఆ శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికాడట. కాలోస్మి లోక క్షయ కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః అంటున్నాడు ఆయన. సమస్త లోకాలను నాశనం చేసే కాలమును నేను కాలోస్మి అంటున్నారు ఆయన. సో సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలాన్ని నేను అర్జున అంటూ చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, జనులందరినీ నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను, అంటే ఈ భూమిపై ఉన్నటువంటి భారాన్ని తగ్గించడానికి వచ్చారు అని చెప్తారు. మీరు పాండవులు తప్ప, అంటే మరికొందరు, ఆ పాండవులు ఇంకా కొద్ది మంది తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. తస్మాద్ త్వమిత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. సో ఇంకా చెప్తున్నారు, కాబట్టి ఓ అర్జున, లేసి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందుము. శత్రువులను జయించి సర్వసంపదలతో ఉన్న రాజ్యాన్ని అనుభవించు. నా ఏర్పాటు చేవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టులాగా ఉండు నీవు అంటూ ఆ కృష్ణ భగవానుల వారు అర్జున్ని యుద్ధ సన్నద్ధుని చేస్తూ ప్రేరేపిస్తూ ఆయనతో అంటూ ఉన్నారు. అందుకే లేచి యుద్ధం చెయ్యవయ్యా, లేచి యుద్ధం చేసి యుద్ధ సన్నద్ధుడివై లేచి కీర్తిని గడించు. ఎందుకంటే నీ శత్రువులను జయించి సమృద్ధవంతంగా ఉన్నటువంటి ఈ రాజ్యాన్ని అనుభవించవయ్యా. నా ఏర్పాటు చేత వారంతా ఇంతకు ముందే వారందరూ కూడా మరణించి ఉన్నారు. ఓ సవ్యసాచి, అంటే ఇక్కడ అర్జున్ని కృష్ణ భగవానుల వారు సవ్యసాచి అని సంబోధిస్తూ ఉన్నారు. సాధారణంగా సవ్యసాచి అని అంటే రెండు చేతులతో కూడా సమానంగా పనిచేయగా, అంటే బాణాలను వేయగలిగేటువంటి సామర్థ్యం కలిగి ఉన్నటువంటి వాడు అర్జునుడు. అందుకే అర్జున్ని సవ్యసాచి అని సంబోధిస్తూ యుద్ధంలో కేవలము ఒక పనిముట్టులాగా ఉండు, అంతా నేనే చేస్తున్నాను, ఆ భగవంతుడు ఏర్పాటు ద్వారానే ఇదంతా జరుగుతుంది. కానీ యుద్ధ ప్రారంభం అంటే ఇక్కడ నీవు ఒక పనిముట్టులాగా ఉండు, అంటే నీ కర్తవ్యంగా నువ్వు చేస్తూ పో, మిగతాదంతా నేను చూసుకుంటాను అన్నట్లుగా ఆ భగవంతుడు చెప్తూ ఉన్నాడు. సో ఆ విధంగా ఆ భగవంతుడు అర్జునుడితో చెప్పిన తర్వాత మరలా అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ స్థానే హృషీకేశ
తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగాః. సో ఇక్కడ అర్జునుడు పలుకుతున్నాడు, అర్జున ఉవాచ, అర్జునుడు పలుకుతున్నాడు ఋషికేశ. సో ఇక్కడ ఆ కృష్ణ భగవానుని అర్జునుడు ఋషికేశాన్ని సంబోధిస్తున్నాడు. మరలా ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందము అనురాగము పొందుతూ ఉన్నది అంటూ ఉన్నాడు. ఎందుకంటే ఆ విశ్వరూపంలో ఆ భగవంతుడిని దర్శించినటువంటి వారందరూ కూడా ఆనందంతోనూ అనురాగంతోనూ పొంగి పొర్లుతూ ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, రాక్షసులు భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు. రక్షాంసి భీతాని దిశ ద్రవంతి అంటూ ఉన్నారు. ఆ రాక్షసులు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు అని చెప్తున్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. నీ విషయంలో ఇదంతా సమంజసమే కదా, మరి నీకు నమస్కరించకపోతే మరెవరికి నమస్కరిస్తారయ్యా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని స్తుతిస్తూ ఉన్నాడు ఆయన. సో చేస్తూ ఇంకా అంటూ ఉన్నాడు అర్జునుడు, సకేతి మత్వా ప్రసభం యుదుక్తం హే కృష్ణ హే యాదవ ఏ సకేతి అజానత మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాత్వం హాసార్తమస్కృతతోసి విహార శయ్యాసన భోజనేషు ఏకోత వాప్యచ్యుత తత్సమక్షం తత్ క్షామయే త్వామహమప్రమేయం. సో అర్జునుడు ఇక ఆ విశ్వరూపాన్ని దర్శించిన తర్వాత ఇక ఆ స్నేహ సంబంధము భావమర్ద సంబంధాన్ని అంతా వదిలేసి గంభీరత్వాన్ని ప్రదర్శిస్తున్నాడు. ఆ క్రమంలోనే ఆయన అంటున్నాడు కృష్ణుడితో, నీ మహిమలు తెలియక నిన్ను నా మిత్రుడు అనుకుంటూ ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా అతి చనువుతో ప్రవర్తించానయ్యా నీతో. అలాగే ఆడుతున్నప్పుడు, విశ్రాంతి తీసుకుంటూ ఉన్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తూ ఉన్నప్పుడు, ఏకాంతంగానున్నప్పుడు లేదా ఇతరుల సమక్షంలో నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించి ఉండవచ్చు. ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా ప్రార్థిస్తూ ఉన్నాను అంటూ అర్జునుడు దేవదేవుణ్ణి ప్రార్థించుకుంటూ ఉన్నాడు. ఎందుకంటే అంతకుముందు ఉన్నటువంటి సంబంధం వేరు, ఆ విశ్వరూపాన్ని అంతకుముందు ఆ భగవంతుని యొక్క లీలలను అవన్నీ కూడా అవన్నీ రహస్యమైనటువంటి జ్ఞానాన్ని తెలియచేసిన తర్వాత ఆ అర్జునులో ఉన్నటువంటి మోహం అంతా తొలగిపోయింది, యథార్థాన్ని దర్శించుకోగలుగుతూ ఉన్నాడు. సో అందుకే ఇక్కడ అంటున్నాడు, ఎందుకంటే అంతకు పూర్వము వారిద్దరు మిత్రులాగా ఉన్నారు, భావబామర్లు. అందుకనే ఆయన్ని అప్పుడు పలువురి సమక్షంలో కానీ లేదా ఏకాంతంలో ఉన్నప్పుడు, భోజనం చేస్తూ ఉన్నప్పుడు, శయనిస్తూ ఉన్నప్పుడు ఈ విధంగా నేను నిన్ను అమర్యాదగా ప్రవర్తించి ఉండొచ్చు, నీ ఎడ నన్ను క్షమించవలసిందిగా వేడుకుంటూ ఉన్నాను అంటూ ఆయన్ని, ఆ భగవంతుణ్ణి, ఆ తప్పులన్నింటినీ కూడా అర్జునుడు చేసినటువంటి పొరపాట్లన్నింటినీ కూడా మన్నించవలసిందిగా అర్జునుడు కృష్ణ భగవానులను వారిని వేడుకుంటూ ప్రార్థిస్తూ ఉన్నాడు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యచ్చ గురుర్ఘరీయాన్ నత్వత్సమోస్త్య అభ్యధిక కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. సో ఇంకా చెప్తున్నారు ఆయన, ఈ సమస్త లోకానికి చర అచరులకు నీవే తండ్రివి, పితాని లోకస్య చరాచరస్య. కాబట్టి
ఈ చర అచర కదిలేవి కదలలేని జీవులన్నిటికీ కూడా నీవే తండ్రివి. త్వమస్య పూజ్యచ్చ గురు గర్గిరియాన్ అంటూ ఉన్నాడు. అంటే నీవే దానికి పరమ పూజ్యుడువు, అత్యున్నత ఆధ్యాత్మిక గురువువు అంటూ చెప్తున్నారు. నీకంటే గొప్పవారు కానీ, నీతో సమానమైన వారు కానీ ఎవ్వరూ లేరు. నత్వత్ సమో స్థ్య అభ్యధికోత్వ అంటున్నారు ఇక్కడ. సో కాబట్టి ఇక్కడ నీతో సమానమైనటువంటి వారు కానీ, లేదా నీకంటే ఎక్కువ వారు కానీ, నీకంటే గొప్పవారు కానీ ఎవరూ ఉండలేరు. ఓ అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు అంటూ ఇక్కడ ఆయన్ని లోకత్రయే అంటే ఆ ముల్లోకాలలోనూ అప్రతిమ అంటే ప్రభావ, ఓ అపరిమిత శక్తి సంపన్నుడా, నీకంటే గొప్పవాడు కానీ, నీతో సమానుడైనటువంటి వాడు ఈ ముల్లోకాలలో ఎవరూ లేరు, ఎలా ఉంటారయ్యా అంటూ ఆయన్ని చెప్తున్నాడు అర్జునుడు. సో ఇంకా అంటూ ఉన్నాడు, ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందినది. ఓ దేవదేవా, ఓ జగన్నివాస, దయవుంచి నీ భగవద్రూపమును చూపించు, నన్ను అనుగ్రహించు అంటూ మరలా వేడుకుంటున్నాడు ఆ అర్జునుడు కృష్ణ భగవానుల వారు. ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటము గద చంక చక్రాలను ధరించినటువంటి నిన్ను చూడదలిచాను. అంటే ఆ చతుర్భుజ నారాయణుని రూపంలో చూడదలిచాడట. 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అంటూ అడుగుతున్నాడు. అప్పుడు భగవంతుడు ఈ విధంగా పలుకుతున్నాడు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవ్వరూ ఎప్పుడూ చూడలేదు అంటూ చెప్తున్నారు. ఈ భగవంతుడు ఈరోజు అర్జునుడు దర్శించుకున్నటువంటి ఈ విశ్వరూపాన్ని ఇంతకు ముందు పూర్వం ఎవ్వరూ ఎప్పుడు దర్శించుకోలేదు అంటూ ఆయన దేవాది దేవుడే చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుడి యొక్క అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలోనే అత్యున్నతమైనటువంటి ఆ సార్వత్రిక రూపాన్ని తన యొక్క భక్తుడైనటువంటి అర్జునుడికి ఎంతో సంతోషంగాను చూపించానని చెప్తున్నారు. తేజోమయంగాను, సర్వోత్తమముగాను, సనాతనము, అనంతము అయినటువంటి ఆ విశ్వరూపాన్ని ఇంతకుముందు ఎవరూ చూడలేదు అంటూ తెలియజేస్తున్నారు. సో ఆ విధంగా వారి మధ్య జరిగిన సంభాషణను మరలా సంజయుడు చెప్తున్నారు. సంజయ ఉవాచ ఇత్యార్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యపుర్మహాత్మా. సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటూ ఉన్నాడట, భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతనికి ఆ చతుర్భుజ రూపాన్ని దర్శించాడు. చివరికి అతను తన ద్విభుజ రూపాన్ని చూపించాడు. తద్వారా భయపడుతూ ఉన్నటువంటి ఆ అర్జునుడు ఓదార్చబడ్డాడు అంటూ ఇక్కడ మరొక రకంగా ధృతరాష్ట్రుడితో చెప్తున్నాడు. అర్జునుడు ఏది కోరుకుంటే దాన్ని చేస్తూ ఉన్నాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. సో కనుక ఆ భగవంతుడు అర్జునుడికి అన్ని రకాల సహాయం చేస్తున్నాడు అని అటువంటి విషయాన్ని ఇక్కడ తెలుసుకోవాల్సింది. కనుక యుద్ధంలో పాండవులకు విజయం చేరేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నాడు. సో మరలా అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచ్చేతా ప్రకృతిం గతః. అర్జునుడు ఈ విధంగా అంటున్నాడట, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నా మనసు శాంతించింది. నేను మళ్ళీ సహజ స్వభావమును పొందినాను, నా యొక్క సహజ స్వభావాన్ని నేను పొందినాను కృష్ణ అంటూ చెప్తున్నాడు అర్జునుడు.
సో మరలా ఆ భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నాడు. సుదుర్దర్శనమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శనకాంక్షిణః. ఆ భగవంతుడు ఈ విధంగా చెప్తున్నాడు, నీవు చూసే ఈ యొక్క రూపము దర్శనము పొందుట ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలి అని నిత్యము కోరుకుంటూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. నాహం వేదైర్న తపసా న దానేన న చేజ్యయా శక్య ఏవం విదో ద్రష్టుం దృష్టవానసి మాం యతా. నీకు ప్రాప్తించిన ఈ విశ్వరూప దర్శనము వేదాధ్యయనము వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మాల వల్ల కానీ, లేదా యజ్ఞముల వలన కానీ లభించదు అంటూ, అంటే అర్జునుడు దర్శించుకున్నటువంటి ఈ విశ్వరూపం ఏదైతే ఉందో ఇది వేదాలను అధ్యయనం చేయడం వలన కానీ, తపస్సులను, ఘోరమైనటువంటి తపస్సులను ఆచరించడం వల్ల కానీ, దాన ధర్మాలు చేయడం వల్ల కానీ, యజ్ఞ యాగాదులు నిర్వహించడం వల్ల కానీ జరగదు అని చెప్తున్నారు. కేవలము భక్తి ద్వారా మాత్రమే ఇది సాధ్యమవుతుంది. అర్జునుడు విశుద్ధ భక్తుడు. సో ఆ అర్జునుడి యొక్క భక్తికి మెచ్చి ఆ భగవంతుడు ఆయన యొక్క విశ్వరూపాన్ని దర్శించడం జరిగింది. సో ఇంకా చెప్తున్నారు ఆయన, భక్త్యా త్వనన్యయా శక్య అహమేవం విదోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిల్చున్న నన్నుగా యథార్థంగా తెలుసుకోబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందినవాడు నాతో ఏకీభావ స్థితిని పొందుతాడు అంటూ తెలియజేస్తున్నారు. సో ఇంకా ఈ విధంగా చెప్తున్నారు, మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస మామేతి పాండవ. సో ఇక్కడ చెప్తున్నారు ఆయన, మత్కర్మ కృన్మత్ పరమో అంటూ ఉన్నాడు, మద్భక్త సంగవర్జిత. ఓ అర్జున, కామ్య కర్మలను, మానసిక కల్పనలమనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో. నిర్వైర సర్వభూతేషు య స మామేతి పాండవ అంటున్నాడు. సో కాబట్టి సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో అటువంటి భక్తుడు నన్ను తప్పకుండా చేరుకుంటాడు అంటూ చెప్తున్నారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే